딸방에서 이상한 소리가 나자 늦은 밤 잠에서 깬 아버지는 무슨 일인가 싶어 딸의 방 앞으로 가보니 딸이 오히려 위로 중이었던 것이다. 아버지는 딸이 창피할까봐 모른 체하고 방으로 가 잠을 청했다. 그리고 다음날 딸과 동네에서 작은 슈퍼마켓을 하기에 한 아줌마가 슈퍼에 오이를 사러 왔고 슈퍼마켓 주인인 아버지는 말했다. 아주머니 죄송합니다만 오이가 다 떨어졌습니다. 그러자 아줌마는 야채 코너에 수북히 쌓여있는 오이를 가리키며 물었다. 그럼 저것들은 뭐죠? 아버지는 고개를 푹 숙이며 말했다. 그건 제 사위입니다.